অনরা মলই অল হক্কা? মলই অল, মনে গরন মলই অল তো হাড়র তলে থাকে। হ্যাঁ? হদুন হাড়র তলে থাকে, অনে তো শিক্ষক মানুষ, উস্তাদ মানুষ। আঁই হইদ্দে অনে ফাল্লাত ভোট দিবান, মলই অল ফাল্লাত। ধানর ছড়ার মাঝে উগ্গা মলই নেই। না, না, ধানর ছড়ার নয়, মলই তো মনে গরন আল্লায়ে হইয়ে দে কি, ইবা যে অইবো, যারে দিয়েরে দেশর উন্নয়ন অইবো, ধর্ম রক্ষা অইবো, ইতারারে দিতে হইয়ে। আচ্ছা, অনরে এক্কান হতা হই। জি। দেশর উন্নয়ন হই। এই রামপুর অইতে একবারে বঙ্গোপসাগর পর্যন্ত হাজার হাজার প্লট আছে। আর উগ্গা ব্রিজ নাই, উগ্গা বিদ্যুৎ নাই। হুজুর, গাড়ি ছেড়ে। এই উন্নয়ন হই। অনর ইতারা তো বিএনপি 17 বছর পর্যন্ত ইতারা দুঁরত আছিল, যেহেতু দুঁরাইয়ে। আর ইতারা 91 মধ্যে ইতারা ন যায়। ইয়া কেন গরে? বেগ্গিন কি হাম এক্কো দিনে গইজ্জে না হুজুর? না, না। হনো উন্নয়ন ন গরে, হাইয়ে দে। এহন হুজুর গিয়া কি মনে গরন, আচ্ছা, বেহেস্তর মালিক হন, আল্লাহ নাকি ইতারা? আল্লাহ। আল্লাহ অইলে ইতারা বেহেস্ত দিবো কা হর? হ্যাঁ? হনে? জমাতে? কিন্তু 100 বার প্রমাণ আছে এই না, না। মোবাইলর মধ্যে আছে। না, না, যারা আল্লাহর আইন চায়, জি। ইতারারে বেহেস্ত দিবো দে। আল্লাহর আইন তো চা ন ফরের, রেস্ট আল্লাহর তো দি দিয়ে। কোরআনত লেখা আছে। কোরআন মতো চলিলে বেহেস্ত তো যেহন গিয়া ফাইবো। আঁই এদ্দে তুঁই বানাইবার 50,000 বছর আগে। বেহেস্ত বানাইয়ে? না। তো? বেহেস্ত বহুত পরে। বহুত পরে। লৌহ মাহফুজর মধ্যে হনে বেহেস্ত যাইবো, হনে দোজখত যাইবো, হনে হটিয়া হামাইবো, হনে কেঙ্গা অইবো, বেগ্গিন লেখা আছে। তুঁই শত চেষ্টা গইল্লেও অইতো ন। আল্লায়ে সংবিধান দিয়ে। তুঁই আর কোরআন অনুসারে হুজুর ফন্না পর্যন্ত নাই, ফতোয়া দিলে ন, তো অনত্তু শিখিবল্লা চাই। হ্যাঁ, শিখিবল্লা, আর তো সময় নাই। জি, জি। আর রহমান সুরা ফরো। আর রহমান সুরা ফরো। আর রহমান সুরা মুখস্থ নাই ক্লিয়ার। আঁই হইর। হন না। আর রহমান, আল্লামাল কোরআন, খলাকাল ইনসান, আল্লামাল বয়ান, ওয়াশ শামসু ওয়াল কামারু বিহুসবান, এর মাঝে ওয়ান নাজমু ওয়াশ শাজারু ইয়াসজুদান, ওয়াস সামা রাফাআ ওয়া ওয়াদাআল মিজান। এর মাঝে আঁর নাম, এই আন মিজান। হ্যাঁ, মিজান না, মিজান মানে কি? মিজান মানে ফাল্লা ঠিক আছে, কিন্তু ফাল্লা মানে ইবা ফাল্লা ন বুঝায়। মিজান মানে বুঝায় দে ইনসাফ। আর মিজানের 100 মানে আছে। এই, মিজানের 100 না, না, এবার তো আর না নাই অইবো। না নাই না। মিজানের 100 মানে আছে। আর তো 100 মানে আবার যাইতে দেখি ব্যবহার ন গরি, এক্কান ব্যবহার গরি। না, মিজান মানে ফাল্লা। ফাল্লা। মিজান মানে সুবিচার। সুবিচার। মিজান মানে ঘুষ ন হন, সুদ ন হন, অশ্লীলতা ন গরন। তো হুজুর, ইন্স্যুরেন্সর নাম দিয়েরে ইসলামী শরিয়া মোতাবেক হইয়েরে শত শত কোটি হাইয়েরে যারগই দে। ওইবা জামাতর সভাপতি, সেক্রেটারি, সাংগঠনিক এলা লেখা আছে। ইবা জায়েজ আছে নাকি? আচ্ছা, আচ্ছা, ইবা জায়েজ নাই আর অনরে কি হইয়ুম? ইবা জায়েজ আছে। মানে বাঙালে হাইলে জায়েজ নাই, মলই হাইলে জায়েজ। ইকরা বিসমি রব্বিকাল্লাজি খলাক, মানে কি? হুজুর, রব্বিকু মানি নয়, অনরে আঁই হইয়ে না। কোরআন আঁই চাই চাই ফরিত ফারি এবং বাংলা তর্জমা এহন যেহেতু কোরআন বাইর অইয়ে, সফটওয়্যার ডাউনলোড গইল্লে আঁরা ফাইর, নাকি ন ফাইর? বাইর তো মানুষে গইজ্জে, মানুষরে ক্ষমতা ইয়ান দিয়ে হনে, জ্ঞান ইয়ান দিয়ে হনে? হন মানুষ? হন মানুষ, উন শিক্ষিত মানুষ। শিক্ষিত হন? মুসলমান, মুসলমানে। মুসলমান, শিক্ষিত মুসলমানও তো আছে, খ্রিস্টানও তো আছে, হিন্দু তো আছে। শুধু মুসলমানরে শিক্ষিত হইলে মানে আঁই মুসলমান ঠিক আছে। না, না। আল্লায়ে হইয়ে দে যারে দি উন্নয়নর ভিতরে তোঁয়ারা সমাজর মধ্যে উঅরর হাতারত আনো, নাকি ন হয়? তুঁই এহন মইল্লে কি ধানর ছড়া যাইবো ইমামতি গইত্তো, নাকি মলই যাইবো? কিয়া মলই আঁত্তু ঘরত উগ্গা ন তুলি না হাফেজ, কোরআনি হাফেজ, আঁর ভাই। ইতারে দি ফরাইয়ুম। তোঁয়ার আগে তো মরি গেলে। ইতে মরি গেলে, বিএনপির মধ্যে হাজার হাজার মলই আছে। কোন ব্যাপার গইজ্জুম? হুজুর, অনে কি হন? আঁর অলপ বাড়াবাড়ি ন গরির। মলই বিএনপির মধ্যে লাখ লাখ মলই আছে। ও, এনে তো লাভ বাঁচি আছে।